ทุกๆ แพลตฟอร์ม ทุกผู้ทุกท่าน บ่ว่าจะเป๋นเฟซบุ๊กไลฟ์ของ สวท.ลำปาง หรือเฟซบุ๊กไลฟ์ส่วนตั๋วของอาตมาภาพนะ ตี้จื้อว่าภานุวัฒน์ แสนคำนะ ในเจ๊าวันนี้ก็เป๋นเจ๊าของวันเสาร์ตี้ 25 เดือนเมษายน พุทธศักราช 2569 เวลาตี 5 เถิง 6 โมงเจ๊าโดยประมาณ เฮาก็ได้หมุนคลื่นมาฟังรายก๋านธรรมะยามเช้า เช้านี้ก็พบกับอาตมาภาพพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง อาจารย์ประจำวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ซึ่งเป๋นมหาวิทยาลัยตี้บริก๋านทางด้านก๋านศึกษานะ สำหรับพระสงฆ์องค์เณร หรือบุคคลทั่วไปตี้มีความสนใจ๋เฮียนต่อ ในระดับประกาศนียบัตรก็ดี ในระดับปริญญาตรี ปริญญาโทก็ดี วันนี้อาตมาภาพมาทำหน้าตี้นะ เป๋นเปื้อนอู้กับศรัทธาท่านผู้ฟังตังหลายในยามเจ๊า เป๋นกัลยาณมิตรตางเสียง นำข้อคิดธรรมะนะ นำข้อคิดธรรมะสะกิดใจ๋มาฝากศรัทธาญาติโยม หื้อเป๋นเสบียงบุญ หื้อเป๋นทุนรอนในก๋านดำเนินชีวิตนะ เจ๊าวันนี้นะ ตางลำปางเฮาก็อากาศนะ สดชื่นแจ่มใส ตื่นเจ๊ามาก็เสียงนกนะ ฮ้องอยู่ใก้ๆ อากาศก็ดีนะ บ่มีฟ้ามีฝนนะ ต๋ามตี้เปิ้นพยากรณ์อากาศไว้เตือนไว้ก็ดี เฮาก็บ่ประมาทเนาะ ว่าจะมีพายุเข้าอะหยังต่างๆ แหมบ่กี่นาทีนี้ก็เดี๋ยวนะ แสงแดดก็จะขึ้นละนะ บางท่านก็ตื่นขึ้นมา ก่ำลังนึ่งข้าวเป่าไฟ เตรียมเยียะกับข้าวกับป๋า เพื่อตี้จะนะ พ่องก็จะนำไปใส่บาตรนะ สำหรับพระสงฆ์องค์เจ้าได้มาผายโผดนะ เดินผ่านหน้าบ้านหน้าจอง เฮาก็ได้ลุกใส่บาตรเป๋นประจ๋ำ บางท่านก็เตรียมเยียะกับข้าวกับป๋า สำหรับคนในครอบครัวตี้ก่ำลังเตรียมตั๋วจะไปกาดไปทำก๋านทำงานนะ บางพ่องก็เตรียมไปกาดไปลี ไปซื้อครอบซื้อครัว โดยเฉพาะศรัทธาผู้สูงวัยหลายๆ ท่านนะ เปิ้นก็เป๋นกิจวัตรไปละนะ หลับเจ๊าลุกเจ๊านะ ตื่นขึ้นมา พ่องก็บ่มีธุระปะปังอันใดก็ออกก๋ำลังก๋าย ยืดเส้นยืดสายไป เดินนะ ในต๋ามหน้าบ้านหน้าจองกานะ เปิดวิทยุนะ ฟังรายก๋านธรรมะยามเช้าไปตวย ก็ขออนุโมทนาเนาะ ในกุศลจิต ในความภาคเพียรของศรัทธาญาติโยมทุกผู้ทุกท่าน บางพ่องก็ใส่ใจ๋เรื่องสุขภาพนะ ก๋านตื่นเจ๊านี่ก็ถือว่าเป๋นกำไรของชีวิตเนาะ เพราะทำหื้อเฮานั้นมีเวลานักกว่าคนอื่น บางพ่องคนเฒ่าคนแก่เปิ้นตึงว่า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า อันนั้นก็เป๋นก๋านสื่อสารว่าคนใดตี้ตื่นเจ๊านั้นได้เปรียบ ได้ก๋ำไรชีวิตนะ และก็จะได้รับสิ่งดีๆ นะ กว่าคนตี้ คนขี้เกียจขี้คร้านลุกขวายนี่นะ และก็ถ้าในตางพระพุทธศาสนาก็คือว่าได้เปรียบกว่าคนอื่นก็คือมีเวลาตั้งสตินะ ก่อนคนอื่น นะ ตั้งสติก่อนคนอื่นตี้จะไปเผชิญโลกหน้ากว้าง ตื่นมาแล้วเฮาก็ได้มาพิจารณาว่า เออ วันนี้จะได้วางแผนชีวิตว่าเฮาจะได้ทำอะหยังก่อนหลัง นะ อย่างนี้เป็นต้น เจ๊าวันนี้พระครูสิริธรรมบัณฑิตก็บ่ได้มาเถิงกับว่าเตสน์สอนอะหยัง นะ เป๋นบาลีกำยากๆ แต่ว่าก็ วันนี้ก็จะเอาเรื่องใก้ตั๋ว นะ เรื่องน่ายินดีของอาตมาเองเนี่ย มาเล่าสู่กั๋นฟัง นะ ก็ถือเหียว่าเป๋นก๋านมาแบ่งปั๋นประสบก๋ารณ์ นะ มาเล่าสู่กั๋นฟังหื้อกับศรัทธาญาติโยม นะ ตังหลาย ถือว่า กึ๊ดเหียว่าเป๋นก๋านเล่าสู่กั๋นฟังต๋ามประสาคนฮู้จักกั๋น คนคุ้นเคยกั๋นละกั๋นเนาะ ตะวานี้ นะ ตะวาแล้วก็วันซืนนี่ก็ฮู้สึกว่าเตียวไปโรงบาลหมั่นเฮา ไปตั้งแต่วันตี้ 23 นะ วันตี้ 23 นั้นก็ นะ หมอเปิ้นก็นัด นะ ไปตรวจสุขภาพ นะ ทุก 3 เดือน ต๋อนแรกก็มีสุขภาพเกี่ยวกับปัญหาค่าน้ำต๋าลในเลือดเนาะ ตี้ผ่านมาเนี่ยมันสูงกว่าปกติ ถ้าค่าสะสมนี่คนทั่วไป นะ เปิ้นว่าคนทั่วไปค่าน้ำต๋าลปกติสะสมก็ประมาณ 6.3 6.3 แต่พระครูสิริธรรมบัณฑิตก็ขึ้น นะ มันนักกว่าปกติ นะ ทุกครั้งเนี่ย เวลาไปตรวจมันก็ขึ้นไปติ๊กๆ อะ นะ จ๋น 3 เดือนก่อนปู๊น ค่าอยู่ตี้ 8.3 นักไป 2 จุดก่อนน่ะ นักไป 2 หน่วย นะ มันก็ก่อนจะขึ้นมานี่ก็ขึ้นมาเรื่อยๆ ทีนี้ก็หมอก็หื้อยาเนาะ ไขมันก็มีเหมือนกั๋น หมอก็หื้อยา แล้วก็ไปมาทดสอบ 3 เดือน นะ มันก็ครบวันตี้ 23 เมื่อวันตี้ 23 ผ่านมาก็มีก๋านเจาะเลือด นะ มีก๋านตรวจคลื่นหัวใจ๋ มีก๋านเอกซเรย์ปอด นะ เปิ้นก็ นะ มีก๋านตรวจสุขภาพเหล่านี้ เพื่อกั๋วว่ามันจะมีภาวะข้างเคียงแทรกซ้อนอะหยังก็อย่างอี้เป๋นต้นเนาะ ทีนี้ก็พอ นะ เจาะเลือดแล้ว ตะวานี้ก็เปิ้นนัดไปฟังผล นะ นัดไปฟังผล ทีนี้ก็ไปต๋ามตี้เปิ้นนัดนะ นะ บรรยากาศโรงพยาบาล ศรัทธาญาติโยมต้านตังหลายก็คงจะฮู้จะทราบดีเนาะ คือทุกคนก็ต้องไปกั๋นตี้หั้น โรงพยาบาลนี่มาจากกำว่า วยะกับปาละ นะ วยะหรือวัย วัยนี่แปลว่าความเสื่อม นะ วยะ หรือแปลว่าความเสื่อม นะ ถ้ามาอู้เป๋นภาษาไทย เปิ้นก็เปลี่ยนวยะเป๋นพยะ นะ พยา พยะ หรือพยาธิเนี่ยนะ นะ พยาธิยิ่งกว่าความเสื่อม พยาบาล โรงพยาบาลก็คือสถานที่รักษาความเสื่อม ทุกคนก็จะไปกั๋นหั้นหมดเนาะ บ่ว่าจะเป๋นโรคภัยไข้เจ็บอะหยังก็ต๋าม คนก็นัก นะ ปอสมควร แต่ก็ไปในบ่าเดี่ยวนี้ นะ เปิ้นก็จัดระบบระเบียบได้ดีนะ สำหรับพระสงฆ์นี่มันจะมีป้าย นะ มีป้ายสติกเกอร์ เป๋นฮูป นะ เป๋นฮูปพระสงฆ์สีเหลืองอะ ก็หมายถึงว่าเวลาเฮาไปยื่นเอกสาร นะ ก็บ่หื้อไปเบียดเสียด นะ ยัดเยียดกับศรัทธาญาติโยมตังหลาย เปิ้นก็หื้อไปวางช่องเอกสารตี้มีฮูป โลโก้พระสงฆ์อยู่ นะ ก็ดี เปิ้นจัดระบบระเบียบได้ดี ทำหื้อก๋านเดินเอกสารนั้นก็คล่องตั๋วขึ้น นะ ก็ใจ๊เป๋นเวลานี่ อย่างตะวาวันก่อน นะ ไปตรวจอะหยังต่างๆ ก็ใจ๊เวลาประมาณชั่วโมง นะ ชั่วโมง ตะวาก็ชั่วโมงน้อยๆ นึ่ง นะ ตะวานี่ก็ยิ่งกว่าลุ้น นะ ลุ้นหวยกั๋น เหมือนกับศรัทธาญาติโยมตังหลายตี้เปิ้นลุ้นรางวัลออกอะ อาตมาก็เหมือนกั๋นนะ ก็บวชก็มาเมินอะ ผ่านสอบบาลีก็มาหลายประโยค ขึ้นธรรมาสน์เตสน์ต่อหน้าศรัทธานี่ก็ นะ หลายต่อหลายครั้ง แต่เจื้อว่า ตะวานี้ไปฟังผลนี่ก็ลุ้นอยู่เหมือนกั๋น ว่า 3 เดือนครบมาแล้วนี่ นะ หมอหื้อยามากิ๋น เปิ้นก็แนะนำก๋านควบคุมอาหารอย่างต่างๆ เนี่ย เฮาก็ทำอยู่ นะ ทำปฏิบัติต๋าม กิ๋นยาต๋ามหมอบอก ก็ใค่ฮู้เหมือนกั๋นว่าผล นะ ค่าวัดน้ำต๋าลนี่มันจะลงก็บ่ลงนะ จาก 8.3 เมื่อ 3 เดือนก่อน นะ และก็นั้นป๋ายนิ้วนี่มัน 140 ป๋าย นะ เมื่อ 3 เดือนก่อน นะ พอตะวานี้เถิงคิวไปปบคุณหมอ คุณหมอก็ใจ๋ดีเนาะ คุณหมอประจาย พอเปิ้นหันค่าแล้ว โอ้ เปิ้นก็บอกว่า โอ้ ทุกอย่างนะ ค่าทุกอย่างของพระอาจ๋ารย์นี่ก็ลดลงนะ เป๋นไปในตางตี้ดี ค่าเลือด เปิ้นฮ้องว่าค่าน้ำต๋าลเนาะ ในเลือดสะสมเนี่ย จาก 8.3 ลงมา 1 หน่วย ลดไป 1 หน่วย เหลือ 7.3 ตะวานี้นะ เหลือ 7.3 ค่าป๋ายนิ้วตี้เกยเจาะประจ๋ำนะ จาก 143 ก็เหลือ 130 ค่าไขมันก็ลดลงนะ ค่าไขมันอะหยังก็ลดลง คลื่นหัวใจ๋ก็เป๋นปกตินะ เปิ้นว่าตรวจคลื่นหัวใจ๋ก็บ่มีภาวะหัวใจ๋โตอะหยัง เป๋นปกติ ปอดก็บ่มีจุดดำ บ่มีหยังสักอย่างนะ ก็เป๋นปกติดี โอ้ ได้ฟังจาอี้ก็โล่งใจ๋นะ โล่งใจ๋นะ เพราะก่อนหน้านั้นนี่ก็แอบภาวนาในใจ๋เหมือนกั๋นว่า โอ้ จะไปหื้อก้าอะหยังต่างๆ เนี่ย มันสูงมันขึ้นเต๊อะ นะ จะไปหื้อมันขึ้นเต๊อะ หมอก็ว่าชมนะ เปิ้นก็ว่า เออ นะ พระอาจ๋ารย์ก็ดีลอ ผลก๋านตรวจเลือดร่างก๋ายดีมาก อะหยังทุกอย่างลดหมด ถ้าทำจาอี้ต่อไปนะ คราวต่อไปแหมสัก 3 เดือน ค่ามันเต้าเดิม หรือมันต่ำกว่านี้ได้แหมก็ยิ่งดีนะ ก็จะได้ลดยา เพราะทุกวันนี้เปิ้นก็หื้อยาเนาะ บ่ว่าจะเป๋นน้ำต๋าล ความดัน ความดันนี่บ่มีก็มีไขมันนะ แล้วก็วิตามินนะ เปิ้นก็ว่าถ้านะ รักษาสุขภาพนะ ควบคุมอาหาร ควบคุมน้ำต๋าลนี่ก็จะนะ ลดปริมาณยาลงได้นะ คุณหมอก็ชมอะว่า เออ ควบคุมอาหารได้ดี เพราะทุกอย่างมันลดหมดนะ อาตมาก็เลยมานึกเล่นในใจ๋ว่า เอ๊ะ มันช่วงนี้ค่าอะหยังมันลดหมดนี่ ค่าน้ำต๋าลก็ลด บ่ได้อู้กับหมอนะ กึ๊ดในใจ๋ บ่าลางมันลดไปต๋ามภาวะเศรษฐกิจกา เออ เศรษฐกิจมันตก เออ บ่ได้กิ๋นดีกา เออ แต่อันตี้จริงแล้วมันก็เกิดจากนะ ควบคุมอาหารต๋ามตี้หมอเปิ้นได้แนะนำนั่นแหละนะ อาตมาก็นึกนะ ดีใจ๋ภูมิใจ๋ในตั๋วเก่าอยู่เหมือนกั๋นว่า เออ เฮาก็สามารถทำได้นะ มันเพราะว่าครั้งตี้ผ่านมาหลายๆ ครั้งนี่ พยายามละตี้จะควบคุมนะ สร้างวินัยหื้อตั๋วเก่า แต่มันบ่เกยลดลงขนาดนี้นะ จาก 8.3 เหลือ 7.3 นะ แล้วก็แหมหนึ่งจุดบ่ดาย มันจะปิ๊กไปเต้าเดิมคือ 6.3 ก็คิดว่ามันคงบ่เกินความสามารถเนาะ เออ เพราะอะหยังถ้าค่าต่างๆ เนี่ย มันเป๋นไปต๋ามตี้หมอเปิ้นตัง กระบวนทางก๋านแพทย์ปัจจุบันเนาะ เปิ้นก็วัดค่าปกติ ก็คือทางสายกลางนั่นน่ะ เหมือนต๋ามหลักพระพุทธศาสนา ถ้าค่าอะหยังต่างๆ มันเป๋นไปต๋ามทั่วไปสากล มันก็จะทำหื้อร่างก๋ายแข็งแรง สุขภาพดี ก็เปิ้นก็ คุณหมอก็แนะนำว่า เมื่อเฮาคุมอาหารได้ดี มีวินัยต่อก๋านฉัน ก็ขอหื้อรักษามาตรฐานนี้ต่อไป ร่างก๋ายก็จะได้แข็งแรงเนาะ ก็จะได้ อวัยวะในร่างก๋ายเฮานี่ก็จะได้ นะ แข็งแรง สามารถทำคุณประโยชน์ต่อพระศาสนานี้ได้ ก็จะได้มีก๋ำลังวังชาในก๋านตื่นเจ๊ามา นะ ตื่นเจ๊ามาวันนี้ก็ตื่นตั้งแต่ตี๋ 4 ป๋าย มาออกรายก๋านธรรมะยามเช้าสู่ศรัทธาญาติโยมสาธุชนตังหลาย แล้วก็ถ้าฮักษาสุขภาพดี คุณหมอว่าฮักษาสุขภาพดี ก็จะได้มีโอกาสมาบรรยายธรรมหื้อกับศรัทธาได้ฟังตลอดไป ศรัทธาก็จะได้ฟังรายก๋านธรรมะยามเช้าจากพระครูสิริธรรมบัณฑิตต่อๆ ไปนะ อาตมาก็ตั้งอกตั้งใจ๋ว่าตราบใดตี้สุขภาพร่างก๋ายแข็งแรงดี ก็จะได้มีโอกาสสนองงานพระศาสนานะ ได้เอาสิ่งตี้เฮามีความฮู้ความสามารถ ปอจะนำเสนอกับศรัทธาญาติโยมได้ ก็จะได้สร้างประโยชน์หื้อกับสังคมนะ ต่อไปเนาะ แต่ว่านี้ได้ฟังคุณหมอแล้วก็จื้นอกจื้นใจ๋นะ จื้นอกจื้นใจ๋ ปิ๊กออกจากโรงบาลมาแล้วก็ ตะวานี้ใจ๊นะ เวลาก็คุ้มค่าขนาดนะ ตะวานี้ไปหลายตี้หลายตาง ไปวัดบรรพตสถิตนะ ไปจ้วยนะ เปิ้นเตรียมความพร้อม วันนี้วันตี้ 25 เดือนเมษายนนะ เปิ้นก็จะมีพิธีทำบุญนะ เปิดสถานีวิทยุนะ FM 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิตเนาะ ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ นะ วันนี้บรรดาผู้ฟังรายก๋านธรรมะ ผู้ฟังรายก๋านสถานีวิทยุและเครือข่าย เปิ้นก็จะปากั๋นไปรวมตั๋วกั๋นตี้หั้นนะ ร่วมฟังเสวนาก๋านเผยแผ่พระพุทธศาสนานะ ไปร่วมพิธีเปิดสถานีวิทยุ ไปร่วมพิธีขอ พิธีฮดน้ำดำหัวนะ พระเผยแผ่หลายรูปหลายท่านไปรวมตั๋วกั๋นตี้หั้นนะ วันนี้นะ เริ่มตั้งแต่ 9 โมงเป๋นต้นไป วันนี้ต๋อนบ่ายมีพิธีฮดน้ำดำหัวตวย มีก๋านจับรางวัลสมนาคุณตวยนะ เปิ้นก็มีนะ มีวิทยุนะ เป๋นรางวัลไว้หื้อศรัทธาได้ฟังรายก๋านนะ ไปกั๋นเต๊อะเนาะ ศรัทธาญาติโยมตังหลาย ก็หลังจากตี้ตะวาไปตรวจสุขภาพ ก็เลยได้นะ ความคิด ได้แนวคิดนะ ว่า เออ สุขภาพตี้ดีนี่บ่มีขายเนาะ ถ้าอยากได้เนี่ยต้องมีวินัยนะ ถ้าอยากได้ต้องมีวินัย แล้วก็ภาษิตของพระพุทธเจ้าตี้ทรงแนะนำไว้ว่า ตนแลเป็นที่พึ่งแห่งตนนี่ ก็ถือว่าใจ๊ได้อยู่นะ ใจ๊ได้อยู่ โดยเฉพาะก๋านดูแลสุขภาพด้วยตั๋วเองเนี่ยนะ ถือว่าเป๋นสิ่งตี้เฮาต้องนะ มีวินัยต่อตั๋วเองนะ ดูแลตั๋วเองได้ ศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ ร่างก๋ายของเฮานี่มันก็เหมือนกับรถนะ เหมือนกับรถยนต์ ยิ่งต๋อนเฮาเป๋นวัยรุ่นหรือว่าเป๋นละอ่อนน้อยๆ อยู่เนี่ย มันก็เหมือนกับรถยนต์ป้ายแดง ตี้เพิ่งซื้อออกมาจากโชว์รูมนะ รถป้ายแดงนี่นะ สมรรถนะซื้อมาใหม่ๆ มันก็ทุกอย่างนี่มันแน่นหมดอะนะ สมรรถนะดี เครื่องยนต์ดีนะ ออกตั๋วเร็วนะ ออกตั๋วเร็ว ก็เหมือนกับร่างก๋ายเฮาก็เหมือนกั๋นนะ ตี้มีสมรรถนะดีนะ ทำก๋านทำงานอะหยังก็ได้ แข็งแรงนะ เดินเหินก็ได้สะดวกนะ จะลุกจะนั่งก็สะดวกสบาย สะดวกสบาย แต่ถ้าพออายุนะ มันขึ้นเลข 4 เลข 5 ขึ้นไปแล้ว รถคันนี้มันก็ต้องเสื่อมสภาพไปต๋ามกาลเวลา เปิ้นก็ฮ้องว่าเป๋นรถมือสองมือสามว่าไปนะ อะไหล่บางอย่างก็เริ่มสึกหรอนะ สตาร์ทก็เริ่มติดยากละ ตื่นเจ๊าขึ้นมานะ ลุกจากตี้นอนเสียงกระดูกดังกรุบกรุบกรับกรับ หัวเข่าลั่นพ่องนะ หลังลั่นพ่อง อย่างนี้เป๋นต้น มันก็อาจจะขาดก๋านบำรุงรักษาพ่องนะ ขาดน้ำมันเครื่องพ่อง เพราะฉะนั้นมันก็ต้องนะ หมั่นบำรุงรักษานะ หมั่นบำรุงรักษาไป นี่ละศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ ก๋านตี้เฮาหมั่นบำรุงรักษานะ ร่างก๋ายสุขภาพของเฮาก็เหมือนกับนะ ศรัทธามีรถนะ มีรถอันเป๋นตี้ฮัก รถยนต์ส่วนตั๋ว เฮาก็หมั่นบำรุงรักษาเหมือนกั๋น แหมอย่างนึ่งก็เปรียบเหมือนกับบ้านกับเมืองของเฮานี่ เฮาก็ฮักษาบ้านเมืองของเฮาไว้หื้อดี จะไปหื้อมีข้าศึกนะ มาเคาะประตู๋นะ มาเคาะประตู๋บ้าน เคาะประตู๋เมืองของเฮา ข้าศึกในตี้นี้มันบ่ได้ก๋ำหอกก๋ำดาบมานะ แต่มันมีจื้อว่านายพลเบาหวาน นายพลเบาหวานนะ ทหารไขมันสูงพ่องนะ แพ็กเกจสามอย่างนะ คนเฒ่าคนแก่จั่งว่ากั๋น แพ็กเกจสามพี่น้อง จั่งมาตวยกั๋นนะ ความดัน ไขมัน เบาหวานนะ ข้าศึกสามคนนี้มันลวกนะ มันแต่งตั๋วงามแน่ มาจุเฮาเนี่ย หื้อหลงเจื้อนะ หื้อเฮาหลงเจื้อนะ หันอะหยังก็ใค่กิ๋นไปหมดอะ เจิญจวนหื้อเฮา ล่อต๋าล่อใจ๋หื้อเฮาเนี่ย หันอะหยังก็ใค่กิ๋น โดยเฉพาะหน้านี้ ผลไม้นี่ก็ตี้มีค่าน้ำต๋าลสูงก็คือทุเรียน ล่อจิตล่อใจ๋เฮาดีแต๊เน่อเนาะ นะ แต่ถ้าเฮามีองครักษ์นะ ถ้าเฮามีองครักษ์ประจ๋ำตั๋วตี้จื้อว่าสตินี่นะ ศรัทธาญาติโยมตังหลาย ถ้าเฮามีองครักษ์จื้อว่าสติ คอยเตือนเฮาอยู่ข้างก๋ายนะ คอยเตือนเฮาอยู่ข้างก๋าย คอยก๋ำกับแนะนำว่า เออ อันจะกิ๋นอะหยังก็ต๋าม ก็ต้องนะ ผ่อลิมิตของตั๋วเก่านะ ควบคุมตั๋วเก่าหื้อได้เน่อ หมอเปิ้นว่าบ่หื้อกิ๋นหวานนักเกินไปนะ ตี้จริงแล้วคุณหมอเปิ้นก็บ่ได้ห้ามอะหยังนะ เรื่องเกี่ยวกับอาหารก๋านกิ๋น ศรัทธาญาติโยมตังหลาย ปริมาณ เปิ้นเพียงแค่ว่าหื้อควบคุมปริมาณน้ำต๋าล ก็บ่ได้หมายความว่าคนเป๋นเบาหวานห้ามกิ๋นหวานทุกชนิดนะ บ่กิ๋นเลยนี่มันลดนะ ค่าน้ำต๋าลลงโวยก็บ่ดี เยียะหื้อเมาหัว เยียะหื้อร่างก๋ายผิดปกติได้เหมือนกั๋น กิ๋นได้ แต่ว่าหื้อควบคุมปริมาณเอา อย่างทุเรียนเนี่ยนะ กิ๋นได้ก็กิ๋นได้นะ แต่จะไปกิ๋นเตื้อเป๋นแก่น หื้อกิ๋นกำเม็ดก็ปอ อย่างอี้เป๋นต้นนะ ทุกอย่างนี่กิ๋นได้ แต่ว่าควบคุมปริมาณ เนี่ย ก็เพราะว่ามีองครักษ์จื้อว่าสตินะ คอยก๋ำกับ อาตมาเองก็เหมือนกั๋นนะ ตี้ผ่านมาก็มาวิเคราะห์วิจัยตั๋วเก่าว่า เอ๊ะ เหตุใดตี้ว่าค่าน้ำต๋าลมันลดไป 1 หน่วยจาก 8.3 เหลือ 7.3 เนี่ย ก็คงเป๋นเพราะนี่แหละ นึ่ง เรื่องเกี่ยวกับก๋านควบคุมก๋านกิ๋นนะ มีวินัยต่อตั๋วเอง กิ๋นอาหารนะ บ่ได้กิ๋นจุกกิ๋นจิก กิ๋นเป๋นเวลานะ เพื่อหื้ออาหารมันได้ย่อย หื้อมันได้ดูดซับไปเลี้ยงร่างก๋าย แล้วก็นะ ควบคุมปริมาณเนี่ย อันนี้สำคัญ โดยเฉพาะอะหยังก็ต๋ามตี้มันจะทำหื้อมันเป๋นน้ำต๋าลเนี่ย บ่ว่าแป้งอะหยังต่างๆ เนี่ย ก็ควบคุมนะ กิ๋นยา อันตี้สองนี่สำคัญ กิ๋นยาต๋ามหมอบอกนะ เปิ้นหื้อกิ๋นแม่เจ๊านะ แม่แลงกานะ ครั้งละกี่เม็ด ก็ต้องดูผ่อดีๆ ก่อนอาหารหรือหลังอาหาร หรือก่อนนอนก็ดูดีๆ นะ บางพ่องนี่ได้ยาจากหมอเนี่ย โอ้ ยาสามแพ็กเกจนี่นะ ความดัน เบาหวาน ไขมันอย่างเนี่ย เปิ้นหื้อมานักลอ เพราะว่า 3 เดือนน่ะ 3 เดือนเถิงจะไปตรวจนึ่งครั้ง เปิ้นหื้อมากำนักนะ เป๋นถุงใหญ่ๆ บางพ่องนี่ก็บ่มีวินัยในตั๋วเก่า ขี้คร้านกิ๋นพ่อง ลืมพ่องนะ อันนี้บ่ได้เลยนะ โดยเฉพาะขี้คร้านเนี่ย บ่ได้เลยอะ เปิ้นหื้อยามาก็เอาไปซุกไปซ่อนเหีย นะ เอาไปซุกไปซ่อน บ่กิ๋น พอบ่กิ๋นก็ เปิ้นหื้อยามาบ่กิ๋นก็เยียะใด มันก็บ่มีผลอันใดอะกะ เนาะ เหมือนกับเฮาได้ยามา แต่เอาไว้ในตู้ เอาไปซุกไปซ่อน บ่เอามากิ๋นมาอะหยังรับประทาน มันก็บ่เกิดผลอันใด อย่างตี้เปิ้นว่า มียาก็อยู่ในตู้ มีความรู้ก็อยู่ในตำรา ถ้าบ่เอามาศึกษา ก็บ่มีประโยชน์อันใดนะ สุขภาพก็จะแย่ไป แย่ไปอย่างเก่า เพราะฉะนั้นนะ จ๋ำเป๋นตี้สุดนะ เฮาต้องสร้างวินัยในตั๋วเก่า ก่อนจะมีวินัยในตั๋วเก่า เฮาต้องวิจัยตั๋วเก่าก่อนนะ วิจัยเถิงเหตุเถิงผลนะ ของก๋านตี้เฮามีสุขภาพจาอี้เนาะ แต่ละท่านอาจจะบ่เหมือนกั๋นนะ มีสุขภาพร่างกายตี้บ่เหมือนกั๋น มีโรคภัยไข้เจ็บตี้บ่เหมือนกั๋น แต่ทั้งนี้เฮาต้านตังหลายก็สามารถเป๋นนักวิจัยนะ ในตั๋วเองได้เนาะ เป๋นนักวิจัยในตั๋วเก่าได้ พระพุทธเจ้าพระองค์ก็ทรงได้วางหลักธรรมเอาไว้จื้อว่า โภชเนมัตตัญญุตา นะ อันนี้แหละเปิ้น พระองค์ก็เป๋นนักสุขภาพเหมือนกั๋นนะ แนะนำพระสงฆ์องค์เจ้าตังหลายในก๋านฮู้จักก๋านประมาณในก๋านบริโภคอาหาร สอนหื้อเฮาฮู้ว่ากิ๋นเพื่ออยู่เนาะ เพื่อหล่อเลี้ยงร่างกาย บ่ใจ้อยู่เพื่อกิ๋นต๋ามใจ๋ความอยากของตั๋วเก่านะ อาตมาก็ตลอด 3 เดือนผ่านมานี่นะ ก็เลยเอาหลักนะ กำว่าโภชเนมัตตัญญุตานี่แหละ มาใจ๊อย่างนะ หนักเหมือนกั๋นนะ มีวินัยในตั๋วเก่านะ ศรัทธาญาติโยมตังหลาย พระสงฆ์องค์เจ้าเฮานี่ก็บางเตื้อไปงานนิมนต์เนาะ ศรัทธาก็ปรารถนาดี มีความศรัทธา ก็จัดกับข้าวกับป๋าอาหารหลายอย่างนะ มาถวาย ก็อยากหื้อพระสงฆ์องค์เจ้าได้นะฉันนะ ได้ฉันได้อิ่มนะ เมนูอาหารเนี่ยเปิ้นบ่ฮู้หรอก ศรัทธาญาติโยมตังหลาย เปิ้นบ่ฮู้หรอกว่าพระสงฆ์องค์เจ้าแต่ละต๋นแต่ละองค์นั้น บางต๋นก็สุขภาพดี บ่ต้องกิ๋นยา บ่ต้องอะหยัง บางต๋นเปิ้นก็นะ มีสุขภาพตี้มีข้อจ๋ำกัดอยู่ ก็เหมือนกับศรัทธาญาติโยมตังหลายนะ เวลาวัยขึ้นเลข 4 เลข 5 เลข 6 ไปเนาะ ก๋านเผาผลาญในร่างก๋ายมันก็เริ่มจ๊าลง ก็เหมือนกับรถนะ เหมือนเครื่องจักรกลนะ ใจ๊งานมาเมินมันก็ฮู้สึกว่าจะอืดอาดจ๊าลง ก๋านย่อยนะ ก๋านขับถ่ายหยังมันก็เริ่มจ๊าลง เหมือนกั๋นเนาะ เหมือนกั๋น อันนี้ก็บ่ได้โต้ษศรัทธาญาติโยมนะ ญาติโยมเปิ้นก็มีเจตนาอันดีนะ เพราะก๋านถวายของอันประณีตนะ ก็ถือว่าเปิ้นนั้นทำด้วยความตั้งอกตั้งใจ๋ ก็เกิดบุญกุศลนะ เกิดบุญกุศล แต่มันอยู่ตี้ตั๋วเฮาต่างหากนะ คนกิ๋นเนี่ยนะ ก็คือพระสงฆ์นะ คนกิ๋นเนี่ยต่างหากเนาะ เหมือนกับศรัทธาญาติโยมลูกหลานต้านเต้าอะนะ เปิ้นก็ฮักเฮานะ เอาอาหารก๋านกิ๋นอย่างดีมาหื้อเฮา แต่ ลูกหลานต้านเต้าบ่สามารถจะ นะ ฮู้ได้ดีเต้าตั๋วเฮานะ เรื่องสุขภาพร่างก๋าย เพราะฉะนั้นเฮาก็ต้องใจ๊นะ หลักโภชเนมัตตัญญุตาเนี่ยนะ มีก๋านประมาณ ฮู้จักประมาณในก๋านกิ๋นอาหารแต่ละมื้อ ว่าควรจะกิ๋นนักกิ๋นน้อยจาใดนะ อาหารคาวหวาน อันใดมีน้ำต๋าลสูง อันใดมีไขมันนัก เฮาก็ต้องฮู้ด้วยตั๋วเก่า ต้องมีเลขาส่วนตั๋วก็คือนายสติเนี่ย มาคอยเตือนเฮาอยู่ตลอดเวลานะ มาคอยเตือนเฮาอยู่ตลอดเวลาว่า เออ อันนี้เฮากิ๋นได้ปริมาณเต้าใดนะ นี่ศรัทธาญาติโยมต้านตังหลาย สุดท้ายแล้วก็บ่ป๊นกับภาษิตตี้ว่า ตนแลเป็นที่พึ่งแห่งตนนั่นแหละเนาะ ตนแลเป็นที่พึ่งแห่งตน เฮาบ่สามารถตี้จะไปจ้างนะคนอื่น บ่สามารถจะไปบอกหื้อคนอื่นว่า เออ ไปออกก๋ำลังก๋ายแตนเฮาก่อนเนาะ เดี๋ยวสุขภาพร่างก๋ายของเฮามันแย่ต๋อนนี้นะ ไปวิ่งแตนกำเลาะ ออกก๋ำลังก๋ายแตนกำ ค่าน้ำต๋าลมันจะได้ลด นี่ บ่ใจ้เนาะ บ่สามารถจะไปใจ๊ใผบอกคนอื่นได้ ร่างก๋ายของเฮา สุขภาพของเฮา เฮาก็ต้องดูแลด้วยตั๋วเอง ความเจ็บป่วยและสุขภาพที่ดีถือว่าเป็นสมบัติส่วนตั๋ว โอนกรรมสิทธิ์หื้อคนอื่นก็บ่ได้นะ โอนหื้อคนอื่นก็บ่ได้ หันคนอื่นสุขภาพดี เออ เอามาแตนหื้อเฮากำ หรือสุขภาพของเฮา เฮามีน้ำต๋าล ความดันเบาหวานนัก เออ แบ่งไปหื้อคนตี้เปิ้นมีน้อยกำ อย่างอี้ก็บ่สามารถจะทำได้นะ บ่สามารถจะทำได้ เนี่ย เพราะฉะนั้นเนี่ย เฮาก็ต้องฮู้จักประมาณ หรือบางเตื้อเฮาฟังกำแนะนำจากคนอื่นนะ เปิ้นกิ๋นอันนั้นอันนี้ดี มันก็บ่ได้หมายความว่าเฮาจะกิ๋นต๋ามเปิ้นแล้วมันจะดีต๋าม ก็บ่ได้ เพราะแต่ละคนนั้นบ่เหมือนกั๋นเนาะ สุขภาพค่าอะหยังต่างๆ ในร่างก๋ายมันบ่เหมือนกั๋นนะ ธาตุขันธ์บ่เหมือนกั๋นนะ ถ้าตางพระพุทธศาสนาเปิ้นบอก ธาตุขันธ์ไม่เหมือนกันนะ ในสมัยพุทธกาลก็มีพระเจ้าปเสนทิโกศลเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย พระเจ้าปเสนทิโกศลเนี่ย พระองค์เนี่ยเป๋นพระมหากษัตริย์ตี้กิ๋นข้าวลำนะ กิ๋นข้าวลำ เวลาเสวยกิ๋นข้าวเมื่อใดนี่ก็ โอ้ อันนั้นก็ลำ อันนี้ก็ลำเนาะ เออ หมู่บรรดาตังเครื่องหลวงเครื่องครัวเนี่ยก็ปากั๋นยกกับข้าวกับป๋าห้องเครื่องนี่ เตรียมกับข้าวกับป๋าลำๆ ตึงนั้นเนาะ มาหา พระองค์ก็เป๋นคนตี้นะ กิ๋นข้าวลำนะ ก็กิ๋นติ๊กๆ อันใดก็ลำ อันนี้ก็ลำ ก็เยียะหื้อน้ำหนักตั๋วขึ้นนะ ทีนี้ก็อึดอัดอะนะ น้ำหนักตั๋วขึ้นก็อึดอัด เวลาไปว่าราชก๋านนะ เตียวก็ลำบาก ขึ้นนั่ง นั่งเมินก็ลำบากเนี่ย ทีนี้ก็บ่ฮู้จะเยียะจาใดอะ ก็เลยไปเข้าเฝ้าพระพุทธเจ้า ไปปรึกษาพระพุทธเจ้านะว่า เอ๊ะ จะเยียะจาใดดี ร่างก๋ายก็ตุ้ยวันตุ้ยคืน มาหาพระพุทธเจ้านี่ก็อิดละนี่ เตียวมาหน้อยเดียวบ่ได้ เดินตี้ไหนก็นั่งลำบาก นั่งตี้ไหนก็ง่วงหลับง่วงนอน นี่ กิ๋นแล้วก็หนังท้องตึง หนังตาก็หย่อน ก็เป๋นจาอี้นะ ทีนี้ก็ พระพุทธเจ้าพระองค์ก็หันละ หันร่างก๋ายของพระเจ้าปเสนทิโกศลละ พระองค์ก็แตนตี้จะตำหนินะ พระเจ้าปเสนทิโกศลเนาะ นะ หรือแนะนำหื้อไปกิ๋นยาสมุนไพรอันนั้นอันนี้กา มา เปิ้นก็บ่ได้ทำจาอั้น พระพุทธเจ้าก็เลยใจ๊วิธีฮักษากิเลสตี้ต้นเหตุ พระองค์ก็เลยแนะนำพระเจ้าปเสนทิโกศลนะ ว่าพระองค์ทรงตรัสนะ มีพระดำรัสตรัสว่า มนุษย์ผู้มีสติอยู่ทุกเมื่อ รู้จักประมาณในโภชนาหารที่ได้มา ย่อมมีเวทนาเบาบาง ร่างกายของเขาย่อมแก่ช้า และมีอายุยืนนาน นี่ หมายความว่าจาใด หมายความว่าคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย ถ้ามีสติรู้ตั๋วนะ เวลากิ๋น ก็กิ๋นแต่พอดีนะ กิ๋นเพื่ออยู่ บ่ใจ้อยู่เพื่อกิเลสเนาะ เพื่อความต้องก๋าน ความโลภของตั๋วเก่า กิ๋นหื้อมันปอดีปอดีต่อมื้อต่อคาบ กะว่ากิ๋นแล้วก็ต้องคำนึงว่ากิ๋นแล้วเฮาไปทำก๋านทำงาน ไปออกก๋ำลังอะหยังพ่อง บางคนกิ๋นนักแต่ว่าเผาผลาญน้อย บ่ค่อยออกก๋ำลังก๋ายนะ เมื่อร่างก๋ายบ่ได้ถูกก๋านเผาผลาญเบิร์นออกไป มันก็จะก๋ายเป๋นไขมันนะ มาสู่ร่างก๋าย เป๋นน้ำต๋าลเข้ามาอยู่ในร่างก๋ายเฮา มันก็จะเป๋นแหล่งก่อหื้อเกิดโรคภัยไข้เจ็บอย่างนี้ แต่เฮากิ๋นปริมาณอย่างเต้านี้แล้ว เฮาไปออกก๋ำลังก๋ายนะ แต่ละมื้อแต่ละครั้งมันก็เกิดก๋านเผาผลาญ ตี้เปิ้นฮ้องว่าเกิดความสมดุล เกิดความสมดุลนะของร่างก๋าย มันก็จะบ่เหลือนะ สิ่งตี้มันตกค้างเนาะ ไขมันเบาหวานหยังต่างๆ มันก็บ่ตกค้าง มันก็จะนะ ทำหื้อก๋านสะสมมันก็บ่มีนักนะ หรือบ่มีเลยนะ แต่บางคนนี่ก็อย่างตี้เปิ้นเป๋นค่าน้ำต๋าลสูงนี่ มันอาจจะเป๋นเพราะความผิดปกติก๋านเผาผลาญในร่างก๋ายก็มีอยู่ มันจ๊ากว่าคนทั่วไป เพราะฉะนั้นก็จ๋ำเป๋นตี้ต้องอาศัยยามาจ้วยประคับประคองก็มี แต่ทีนี้มาอู้เถิงพระเจ้าปเสนทิโกศลนะ เมื่อได้ฟังพระคาถาจากพระพุทธเจ้าแล้ว พระเจ้าปเสนทิโกศลเนี่ย ปัญหาของเปิ้น เปิ้นก็ได้ฟังแล้วประกอบศึกษาวิเคราะห์ปัญหาของเปิ้น วิจัยปัญหาของเปิ้นตี้ต้นเหตุว่า เวลาพระองค์ เวลาฉันเนี่ย เวลาเสวยเนี่ย เปิ้นก็ต๋ามใจ๋ความอยากของเปิ้นเนาะ ต๋ามใจ๋ปาก บ่มีใผกล้าตี้จะนะ เตือน บ่มีใผกล้าตี้จะเตือน แล้วทีนี้พระพุทธเจ้าเปิ้นก็เลยใจ๊วิธีกุศโลบาย หันไปหาพระเจ้าสุทัศนะผู้เป๋นหลานนะ ผู้เป๋นหลานของพระเจ้าปเสนทิโกศลตี้ติดต๋ามนะ ไปเข้าเฝ้าพระพุทธเจ้าตวย พระพุทธเจ้าก็เลยรับสั่งสุทัศนะผู้เป๋นหลานว่า เวลาพระเจ้าปเสนทิโกศลก่ำลังเสวยอยู่นี่นะ เวลาเปิ้นก่ำลังเสวยอาหารอยู่ เมื่อหันว่าพระองค์นะ สมมุติว่าตั้งค่าไว้ว่าต้องกิ๋นข้าวประมาณ 1 จานกา 2 จานกา เถิงจะพอดีละ แต่ถ้าก่ำลังจะตักข้าวนะ กิ๋นข้าวเพิ่ม จะเสวยอาหารเพิ่ม จะตักเข้าปากเมื่อใดเนี่ย หื้อเธอรีบท่องพระคาถานะ ตี้เฮาได้หื้อไปนะ ตะกี้น่ะ หื้อเอิ้นเป๋นภาษา หื้อเอิ้นเป๋นภาษาดังๆ เนาะ นะ เอิ้นดังๆ นะ ว่าจาใด ก็ตี้ว่าไปตะเกียะ ว่ามนุษย์ผู้มีสติทุกเมื่อรู้จักประมาณในการโภชนาหารที่ได้มา ย่อมมีเวทนาเบาบาง ร่างกายของเขาก็ย่อมแก่ช้า และมีอายุยืน นี่ พระพุทธเจ้าแนะนำจาอี้นะ เวลาใดตี้พระเจ้าปเสนทิโกศลก่ำลังจะเสวยอาหารตี้เกินปริมาณ หื้ออู้พระคาถานี้ดังๆ แล้วก็จะทำหื้อพระราชาเนี่ยได้ฟังเสียงเตือนนะ พระองค์ก็จะหยุดเสวยอาหารทันทีนะ พอในมื้อวันต่อมา พระเจ้าปเสนทิโกศลก่ำลังนะเสวยอาหารต๋ามความเคยชินของเปิ้นเนาะ ตักอาหารเข้าปากนะ ทีนี้ก็หมดจาน ก่ำลังจะอ้าปากกิ๋นจานต่อไปอะ ก็หลานเปิ้นก็เลยเนี่ยก่ะ ก่ำลังจะบอกว่า เออ ตักข้าวมาเพิ่มจานลอ เจ้าชายสุทัศนะผู้เป๋นหลานก็เปล่งเสียงท่องพระคาถาดังๆ ขึ้นมา ว่ามนุษย์ผู้มีสติอยู่ทุกเมื่อ รู้ประมาณในโภชนาหาร ย่อมมีเวทนาเบาบางนะ และก็เป็นผู้มีอายุยืน นี่ พระเจ้าปเสนทิโกศลได้ยินอี้ก็หยุดกิ๋นเลย ได้สตินะ มีองครักษ์ประจ๋ำตั๋ว คือสติก็ผุดขึ้นมา อ่ะ ปอ ยกสำรับไป ยกสำรับไปได้ละ อิ่มละ เออ นี่ ปรากฏว่า จากนั้นแหมประมาณ 1 เดือนผ่านไป ร่างก๋ายของพระเจ้าปเสนทิโกศลจากอ้วนขนาด ก็ นะ น้ำหนักก็ลดลง นะ ร่างก๋ายตี้เกยอึดอัด นะ ก็สบายละ นะ ลุกนั่งก็สบาย บ่เหงาหลับเหงานอน นี่ ก็เพราะอะหยัง เพราะว่า นะ เปิ้นสร้างวินัยหื้อกับตั๋วเก่า แก้ไขปัญหาตี้ต้นเหตุเลย นะ ว่าความตี้เปิ้นมีสุขภาพร่างก๋ายอ้วนก็เพราะว่าเหตุก็คือต๋ามใจ๋ปาก บ่ฮู้จักประมาณในก๋าน นะ บริโภค นะ เพราะฉะนั้นเนี่ย เปิ้นก็อย่างเอี้ย นะ ใจ๊วิธีแก้ปัญหาตี้ต้นเหตุ คือพระพุทธเจ้าก็คอย นะ หื้อหลานของพระเจ้าปเสนทิโกศลอู้พระคาถาบทนี้ทุกครั้งเวลาตี้เปิ้นก่ำลังจะเพิ่มอาหาร กิ๋นอาหารเพิ่มเติม ก็เยียะหื้อเปิ้นนั้นมีสติ นะ ในก๋านควบคุม เนี่ย เปิ้นฮ้องว่าสร้างวินัยหื้อกับตั๋วเก่านะ ศรัทธาญาติโยมต้านตังหลายเนาะ แต่ละคนอาจจะมีความต้องก๋านตางอาหารบ่เหมือนกั๋น บางคนตั๋วน้อย บางคนตั๋วใหญ่ นะ อย่างตางสายกลางเนี่ย นะ ตางสายกลาง มัชฌิมปฏิปทาของแต่ละคนนี่บ่เต้ากั๋นนะ ความต้องก๋านตางอาหารแต่ละคนอาจบ่เต้ากั๋น บางคนกิ๋นข้าวนึ่งจานปอดีกับร่างก๋าย บางคนต้องกิ๋นสองจาน เพราะขนาดตั๋วเปิ้นใหญ่กว่า เถิงจะพอดี เพราะฉะนั้นเฮาก็ต้องฮู้ นะ ปริมาณความต้องก๋านตางอาหารของแต่ละท่าน แต่ละท่านด้วยตั๋วเอง นั่นเปิ้นฮ้องว่าวิจัย นะ วิจัยตั๋วเก่า นะ วิจัยตั๋วเอง แล้วก็สร้างวินัย นะ เข้าไปก๋ำกับ ก็จะทำหื้อเฮานั้นเป๋นผู้มีสุขภาพดี นะ เป๋นผู้มีสุขภาพดี มีจิตเบาบาง นะ เหมือนกับตี้พระคาถาพระพุทธเจ้าได้เตือนพระเจ้าปเสนทิโกศล นะ เวลาบ่เมินเต้าใด พระเจ้าปเสนทิโกศลก็มีพระวรกายร่างก๋ายตี้สมส่วน นะ ลดน้ำหนักได้อย่างหันได้ชัด บางคนนี่ก็ โอ้ ใค่ลดเหมือนกั๋นนะ กึ๊ดยาก นะ กึ๊ดยาก หลายต่อหลายท่านอ้างอะว่าลดบ่ลง ลดน้ำหนักบ่ลง ก็เพราะหยัง เพราะบ่ได้แก้ปัญหาตี้ต้นเหตุ นะ ลองใจ๊วิธีของพระเจ้าปเสนทิโกศลผ่อเน่อ นะ หื้อลูกหื้อหลานหื้อใผก็ได้ คนตังข้างอะ นะ อู้เป๋นภาษาไทยเฮาเนี่ย เนาะ อู้เป๋นภาษาไทยเฮาเนี่ย เวลาเฮาจะกิ๋นข้าวนักนี่นะ ก็ว่าอันนี้เข้าไป นะ หื้อว่าเข้าไปว่า มนุษย์ผู้มีสติอยู่ทุกเมื่อ รู้จักประมาณในการกินอาหาร ย่อมมีเวทนาเบาบาง ร่างกายของเขาก็ย่อมแก่ช้าและมีอายุยืน นะ โอ้ กำทองนี่ อันสุดท้ายนี่สำคัญนะ มันจะกระตุ้นเตือนจิตเตือนใจ๋เฮาได้ดีว่า ถ้าควบคุมก๋านกิ๋นอาหารจะเยียะหื้อร่างก๋ายของเขานั้นแก่ช้าและมีอายุยืน เนี่ย อันนี้นี่หลายๆ คนนี่น่าจะ นะ ชอบ นะ แล้วก็เอามากระตุ้นเตือน นะ ถ้าใผใค่อายุมั่นขวัญยืนน่ะ นะ ก็ฮู้จักประมาณในก๋าน นะ กิ๋นอาหาร นะ ก็อยากจะ ปรียบเทียบหื้อฟังแหมสักน้อยนึ่งนะ นอกจากเรื่องพระเจ้าปเสนทิโกศลนี่ ศรัทธาญาติโยมตังหลาย ก็เปรียบเหมือนแก้วน้ำเนี่ย ถ้าแก้วนั้นมีน้ำนะ มีน้ำชาเก่าๆ ตี้มันบูดเน่าเต๋มแก้ว ถ้าเฮาเทน้ำชาดีๆ ราคาแปงลงไปใหม่ มันก็ล้นนะ ล้น เยียะหื้อชาใหม่นั้นก็ล้นออกไป ร่างก๋ายเฮาก็เหมือนกั๋นนะ ถ้าเฮาสะสมของเสีย ไขมัน น้ำต๋าล ความเครียด ไว้เต๋มร่างก๋าย เต๋มแก้วนะ เต๋มชีวิตของเฮา จะไปกิ๋นยาอันใดก็ต๋าม กิ๋นอาหารเสริมหมดไปเป๋นบ่ฮู้กี่กระปุก เสี้ยงตังค์เป๋นบ่ฮู้เต้าใดอะ มันก็บ่สามารถจะซึมซับเข้าไปในร่างก๋ายได้ ถ้าเฮาบ่ยอมเทนะ ของเก่าออกก่อนนะ ด้วยก๋านเบิร์นนะ กำภาษาหมอเปิ้นฮ้องว่าเบิร์นร่างก๋ายนะ ด้วยก๋านออกก๋ำลังก๋ายกา เยียะหื้อเหื่อมันออกกานะ ด้วยก๋านมีวินัย สร้างวินัยต่อตั๋วเก่านะ แต่ละวันก็เดิน ออกก๋ำลังก๋ายหยังไปทำ หรือทำก๋านทำงานก็ได้เนาะ นะ หื้อมันเกิดทั้งประโยชน์ในครอบครัวนะ ตวยมันก็จะทำหื้อร่างก๋ายสุขภาพก็ดี ได้ก๋านได้งานตวยเนาะ อันนี้นะ ก็ขอนะ ฝากไว้กับศรัทธาญาติโยมต้านตังหลายนะ เปิ้นว่าคุมปากได้ โรคภัยก็ลด คุมใจงด สุขสดใส สุขภาพดีไม่มีขายที่แผงใด หากอยากได้ต้องมีวินัย ทำให้ตัวเองนะ สำคัญตี้สุดเนาะ ก๋านดูแลตั๋วเก่านะ ก๋านสร้างวินัยตั๋วเก่า ก็จะทำหื้อเฮาต้านตังหลายเป๋นผู้มีสุขภาพดี อันนี้ตี้เอามาอู้นี่ก็เพราะว่าอาตมาก็ทำเหมือนกั๋นนะ ทำแล้วก็ 3 เดือนผ่านมามันได้ผลน่ะ ก็เลยอยากจะมาแชร์ประสบการณ์หื้อกับศรัทธาญาติโยมตังหลายได้ฟังตวยกั๋นเนาะ เพื่อจะเอาไปประยุกต์ได้ เอาละ ก็ได้อู้ได้จ๋ามานะ ปอสมควร ใผฟังอยู่ตังใดนะ ก็นะ ติชมรายการนะ วันนี้ธรรมะยามเช้าโดยพระครูสิริธรรมบัณฑิตได้นะ 064 949 5999 นะ วันนี้ตังวัดบรรพตสถิตเปิ้นมีพิธีนะ เปิดสถานีวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนานะ และก็ร่วมกับเครือข่ายคลื่นสีขาวเพื่อชาวประชา วันนี้ศรัทธาญาติโยมท่านผู้ฟัง FC รายการวิทยุ ก็จะมารวมกั๋นนะ ทำกิจกรรมเปิดสถานีวิทยุ มีก๋านฟังเสวนานะ มีก๋านทำบุญเปิดนะ สถานีก็ดี มีก๋านสะเก๊าดำหัวพระนักเผยแผ่หลายสิบรูปเนาะ วันนี้ใผตี้ได้ฟังก้าเสียง ใค่ฮู้ใค่หันว่าหน้าต๋าของนะ พระเปิ้นเป๋นจาใดก็มาปบมาปะกั๋นได้นะ ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็ไปง่ายอยู่นะ ใผเกยไปอันตี้ศาลากลางจังหวัดลำปางเนาะ ตางถนนสายลำปางแม่เมาะนะ อยู่ซ้ายมือนะ ก็ไปกั๋นได้เน่อ เจริญปอน ฮัลโหล เจริญปอน เจ้า อ้อ เจ้า แม่แก้ว แม่แก้ว สิงห์แก้ว เจ้า ว่าจาใด เออ ธรรมะเหมาะเลยแม่เจ้านี่ ธรรมะเหมาะ เหมาะตึงวันเนาะ เหมาะตึงวัน เออ ฟังตึงวัน ตึงวัน ดีละ เออ ฟังตึงวัน เหมาะตึงวัน ดีละ ดีละ อยู่ได้กับธรรมะ สาธุ สาธุ นะ เจ้า ขอหื้อสุขภาพร่างกายแข็งแรงนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เด้อ สาธุ สาธุ ขอบคุณมากๆ เจ้า เจริญปอน อยู่ดีมีสุขเน่อ เจ้า สาธุ นะ ยายแก้ว สิงห์แก้ว นะ บ้านอยู่ตังกาดโป่งเนาะ แต่ก่อนก็ โอ้ เตียวไปไหนมาไหนได้สะดวก บ่าเดี่ยวนี้ก็เป๋นธรรมดาเนาะ ก็ยังว่าเหมือนรถน่ะ นะ เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ อ๋อ แม่ทาบ้านฟ่อน เจริญปอน เอ้ย แต่ว่าฝนตกนะพระอาจ๋ารย์ ตี้ไหน บ้านฟ่อนเนี่ยเจ้า โอ้ อย่ามาข้ามวัดมิ่งเมืองมูลไปอ่ะ เออ วัดมิ่งนี่บ่ตก พระอาจ๋ารย์ เออ ล่ะ เออ แม่ฟังทุกวันทุกรายก๋านเน่อ สาธุ สาธุ สาธุนะ เจ้า อยู่ดีมีสุขนะ เจ้า ก๋ำลังใจ๋เน่อพระอาจ๋ารย์ เจริญปอน เจ้า สาธุ สาธุ เจ้า อ้าว ขอบคุณแหมนึ่งสายนะตี้โทรเข้ามา แล้วก็ขออนุโมทนาขอบคุณกับศรัทธาตี้ติดต๋ามฮับฟัง บ่ว่าจะเป๋นตางเฟซบุ๊กไลฟ์ส่วนตั๋วของอาตมาภาพ ภานุวัฒน์ แสนคำ นะ อนุโมทนาโยมใผพ่อง โยมปวีริสา ภวภูตานนท์ นะ โยมแม่เพ็ญศรี ศรีสุทธะ โยมฟองคำ ตันโย โยมสง่า ลุ่มน้ำวัง โยมชุติการ นะ รอดพยัญ นะ ตี้ได้ติดต๋าม นะ ฟังตางเฟซบุ๊กไลฟ์ แล้วก็มีเฟซบุ๊กของ สวท ลำปางแหมตี้นึ่ง นะ ก็ติดต๋ามฮับฟังกั๋นได้นะ เปิ้นก็ถ่ายทอดสดรายก๋านธรรมะทุกเจ๊าทุกเจ๊า แล้วก็ใผฟังบ่ตัน ลุกบ่ตัน วันนี้วันเสาร์ เป๋นวันพักผ่อน ลุกมาบ่ตันก็สามารถติดต๋ามย้อนหลังก็ได้นะ เปิ้นก็นะ บันทึกรายก๋านไว้หื้ออยู่นะ ก็มีหลายผู้หลายท่านนะ อย่างเช่นโยมแม่เพ็ญกาฟังนะ โยมสมัคร โยมฟองคำ โยมสมพรนะ โยมตี๋ นี่กะ โยมสุภาวดีนะ โยมสง่า โยม ใจ้จื้อว่าอาเม้ง โยมศรีพันธ์ โยมล่า นะ ตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์ สวท ลำปาง ก็ต้องขออนุโมทนาขอบคุณกับเจ้าหน้าที่นะ ทุกท่านตี้ได้เสียสละนะ ตื่นเจ๊านะ คอยควบคุมรายก๋านนะ เพราะอาตมาภาพบ่ได้ไปออกรายก๋านตี้สถานีเปิ้นนะ ก็ออกอยู่ในกุฏินะ วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ ก็ใจ๊คอมพิวเตอร์พร้อมอินเทอร์เน็ตนะ ออกตางเฟซบุ๊ก เปิ้นก็ลิงก์สัญญาณนี้ไปสู่สถานีหลักของเปิ้นนะ กระจายเผยแพร่ไปตี้ต่างๆ นะ ก็ต้องขออนุโมทนานะ ขอบคุณนะ สำหรับทุกผู้ทุกท่านตี้ติดต๋ามฮับฟังรายก๋านธรรมะยามเช้านะ ซึ่งแต่ละเจ๊านั้นก็มีครูบาอาจ๋ารย์หลายผู้หลายท่าน เปิ้นหมุนเวียนกั๋น ก็เป๋นต้นว่าอาจ๋ารย์พระครูวิบูลย์ปริยัตยากรนะ เจ้าอาวาสวัดดอกเป้า เจ้าคณะตำบลเวียงเหนือ ผู้อำนวยก๋านโรงเรียนวิสุทธิวิทยากรนะ เปิ้นก็นะ วันต่างๆ เปิ้นก็ออกนะ แล้วก็มีพระครูสถิตธรรมวิพัฒน์นะ ออกวันพูก อาตมานี่ออกวันเสาร์ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่นหยังก่อ อันนี้แม่อยู่เวียงป่าเป้าเจ้า อ๋อ อยู่เวียงป่าเป้า ฟังสถานีหยังแม่ 90 กะ อ๋อ โอ้ โทรมาไก๋เวียงป่าเป้านะ เจ้า ไก๋ ฟังตลอดเลยเจ้า โอ้ อนุโมทนา ฟังของอันหยังก่อ อยู่ใก้พระธาตุม่อนจอมพอก่อ เจ้า อ๋อ ดี ดี จอมพอเจ้า อ๋อ วันนี้ตุ๊ลุงดอยเปิ้นจะมาลำปางเหรอ เจ้า ได้มาตวยเปิ้นก่อ ยังบ่ได้ไปเจ้า ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM สาธุ สาธุ นะ อนุโมทนาขอบคุณเน่อ ศรัทธาญาติโยมเน่อ เจ้า อนุโมทนา สาธุ สาธุ ขอบคุณทุกท่านตี้โทรเข้ามาเนาะ เอาละ รายก๋านหมดเวลา ขอลวดลาศรัทธาญาติโยม อายุ วัณโณ สุขัง พลัง เจริญปอน พ่อแม่หยังก่อ แม่เรือนเป๋นต่อวังเหนือ ของการเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาว เพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพ